ডিম পারলা নে জানোস নি? অতখান ডিম পারলা নে। বাইরে আজকে এটা আমার বেটি অইয়া দিছে, 1000 টেকা বেচিতাম। বাইরে মাংসর দুইটা দইব 4 কেজি। আয়, আয়, কত বিকবা? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা ভাই, আছো নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। কিতা রে বো, আইজ কুন ইয়ে বারইলা হি? ইদো এটা আতো কিতা বা ভাই তুমার? ভাই, আমার ইদো আতো ইটা কিতা রে, নানি আঁশ, আঁশ। হি? আঁশ। ও মা, আঁশ নি বা, ইটা দেখি তুলা দেও চাই তো এটা তা। মা, ইগুন তুমার নি বা আঁশ? ওই রে ভাই। কিতা করতায় বা ভাই, আঁশ ইগুন দি কিতা করতায়? ওই রে, গুনলে বারইছে, ওগুন বেচিতাম। কত কষ্ট লাগের রে ভাই মনো। আঁশগুন কিলা বেচিতাম। ইয়া মাবুদ, কষ্ট লাগের তে বা ভাই, আর বেচিরায় কিতার লাগি নিয়া হি? আরে ভাই, ও বাবা, ফুরিয়া বেচিয়া নাইলে বেচিলাম এনে। নি, কষ্ট রে ভাই, অখন দিন যার। ওরে ভাই, আঁশগুন নিয়া বেচা লাগে। ও, বুঝছি রে বো। অভাবো আছে মনে কয় অখন, নায় নি? নাইলে বেচিলাম না নি, ও, বুঝছি, ঘরো থাকলায় নি? বাইরে এক জিনিস, ঘরো থাকলে বুঝছত নি বলই। আঁশগুন থাকলে কত ডিম পারলা নে জানোস নি? অতখান ডিম পারলা নে। ভাই, আমার আছে যত ডিম পারতা বুঝছত নি? ডিম পারতা? ওই রে ভাই, সে গিয়া আসে গুঞ্জের। নিয়া দেখবে রে ভাই, কত লাভ করে। লাভ করবো না নি? ওই রে বা, বুঝিয়ার, বুঝিয়ার। ওই রে বাক্কা কয়দিন ধরি আসে ডিম পাড়া বুঝছত নি? ওটা লাগি রে ভাই, ডেইলি একটা খাইতাম পারতাম। কোনো আর খানি হইতো না, কিতা ডিম পারতো? ওই রে বা, তুমার মাত হুনিয়া বুঝছো নি, দুঃখে কইলজা ফাটি যার, অখন কিতা দি খাইতা চাইরটা ভাত, হে? তোর তো গফে একদিন, সারাদিন গফরলাম, একদিনও ইয়ে বেচা গেল না। বুঝছি না কিতা কইছো? তুই তো ডেইলি গফরি নেস, আর বাদে নেস না কইস, ফুরানি হইতো না। না বা, ইলা কুনদিন করলাম? সবে সবে মাতিলা রে ভাই, যাইতাম গি আঁশগুন বেচাত যাইতাম গি মেঘাইর। ওই, ঠিক আছে, তো বেচাত যাইতায় গি না? অখন কত বেচতায় আঁশ দো এটা? ভাই রে, আঁশ তো এটা আমার বেটি অইয়া দিছে, 1000 টেকা বেচিতাম। 1000 টেকা? তে রে ভাই, আঁশ 2000 টেকা বিকতো না নি? ভাই রে, মাংসর দুইটা দইব 4 কেজি। ইয়া মাবুদ, ও ইতা কিতা মাতো রে বাবা, ও দুই আঁশো মাংস অইযিবো নি 4 কেজি? একবার লইয়া দেখো, লইয়া দেখো না কিতা বা, লইয়া দেখো। ধরো নানি গামছি গেলে আমি এগুলো লইয়া। ওই, ওই, দেখছি রে বো, তুমার গা বায় তো শিরা পড়ের। না, লুয়া লাগতো না আমি। ও দেখো, হ্যাঁ? ও তো এটা টেকা 600 পাইবা, ওতে আমারে দিলাও। না, 1000 দে ভাই। আমার বেটি অইয়া দিছে, 1 টেকা কম বেচতাম না। না রে বো, 1000 অইলে আমি পারতাম না। ও তো এটা যাও, আরো তুমার কথায় যাও, আরো 200 বলে 800 দিমু, অইবো নি? ভাই, আরো 200 টেকা বলে দিলা বেটিরে, গিয়া কিতা আমি মুয়া তো 1000 টেকা। বেটিগু হুনিয়া রে ভাই কিলা খুশ অই দেখবে। মা, তুমার বেটি খুশ করতাম করি, আমি আরো 200 টেকা বলান দিলাইতাম নি? দিলা রে ভাই, কুনতা অইতো না, খাই দুইটা বেচিমু তোর লাগি। না রে ভাই, 1000 টেকা দিলাইতাম নি ওটার লাগি? আরে বেটি, আঁশগুন বেচতে দে না। কয় ঘরো থাকতো। আমি রে ভাই বুঝাইয়া লইয়া আইছি বেচতাম করি। গেলে আরে ভাই হান্দের বইয়া। তুই আরো 200 টেকা বলাইয়া দিলা, আমার বেটিগু খুশ অইবা যাবে কি? আর একদিনও হান্দিত না। হান্দিতা নায়? আচ্ছা, তে যা রে বা। আচ্ছা। বেচিমু তো এক জোড়া ইয়ো কইতো না। আচ্ছা, তে যাও। সারা বেচিলাও, সারা বেচিলাও। কইবা। আচ্ছা, তে রে বাবাই, তে আর তুমার বেটিয়ে যখন কইরা কান্দিরে, তুমার বেটির বায় চাইয়া যাও দিলাইলাম। টেকা আরো 200 বলানো, 1000 দিমু, এতে দিলাও। আচ্ছা, তে রে ভাই হলে নাকি আমি গাবি গেছি তো। আচ্ছা, তে আইও বাড়িত গিয়া টেকা নিবা, বাড়িত গিয়া আঁশ দিলাইবা, বুঝছো নি? আচ্ছা, তে চল, চল, চল। আচ্ছা, তে আর ভাই, এরে, বুঝছো নি, ও বাড়িত গিয়া নিমু গি, বুঝছো নি? তুমি বাড়িত লইয়া যাও, গুইন আমি আইয়ার। আচ্ছা, তে আর ভাই, ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম।